อาการปีติ ถ้าผู้ใดผ่านไปได้ ปีติก็เป็นเครื่องยืนยันว่าเป็นผู้ไม่ห่างจากฌานอยู่ในระดับหนึ่ง เป็นความดีระดับหนึ่ง เป็นความดีระดับหนึ่ง บัดนี้เฮาต้องผ่านอาการนั้นไปได้ วิตกคือคำบริกรรม วิจารคือบริกรรมต่อเนื่องนั่นเอง ปีตินี่เป็นเริ่มละ บัดนี้เริ่มเข้า เป็นผู้มีอาการเดียว ไม่ห่างจากฌาน อยู่ในฌานนั่นแหละ อันหนึ่ง วางซี่ก็ได้ ขนลุกวืบวืบวับวับขึ้นมา บัดนี้มีความกังวลเด้เนาะ ผีบ่แล้วล่ะ ไปทางย้าน ขนหัวแบบหนังผมตั้งขึ้นหังคักบัดนี้ โอ้ย ยังเป็นตาย้านกว่าเก่า ฮอดมืนตา อันนี้ก็หน้าหยาๆ หน้าชาๆ แล้วก็คือมีไห้เตาไตไปนำขอบดังขอบหู เป็นไปเบิดล่ะ นำปากนำคาง แม่นเบิด อาการปีติ บัดนี้ก็สิเริ่มมึนชาไปตามโตตัวบัดนี้นะ บัดนี้ก็แสงสว่าง นี่ก็แม่น วัวขึ้นมาโลดเด้ ปัวขึ้นต่อหน้านี่โลด ปุ๊บพับขึ้นโลด ตกใจเด้บัดนี้ โยก บัดนี้โยกหน้าโยกหลังซ้ายขวาหมุนๆ บางคนก็มีอาการความรู้สึกคือเจ้าของยืดขึ้นพุ้น ตำสังกะสีไปเลย ตกใจเด้บัดนี้ ถ้าผู้ใดผ่านอาการอันนี้ไปได้ มันสิเป็นอีกแบบหนึ่งดอก อย่ากังวลกับมัน บ่ต้องกังวลกับมัน ถ้าเฮาไปคาปรุงแต่งหาซื่อมันกับหาว่ามันหยังนอนี่ โอ้ย บ่ไปไสล่ะ แล้วก็อยากเอามือมาลูบเลยบัดนี้ เนาะ เห็นปะ ปล่อยโลด ให้มันรู้สึกตัวอยู่ซื่อๆ แต่เฮาเข้าใจว่าเฮารู้สึกตัวอยู่ ว่ามันเป็นอาการนี่ เป็นจังซี่จังซี่ นะ สติคือคำนึกของเฮา บริกรรมกับลมตีคู่กันไปเรื่อยๆ เรื่อยๆ บัดนี้คำบริกรรมสิหายไปเด้บัดนี้ คำบริกรรมหายไป ลมหายใจที่เฮามีความรู้สึกอยู่นั่นก็หายไป อาการปีติก็หายไป เนี่ย ไปอีกแบบหนึ่งเด้บัดนี้ บัดนี้คนส่วนมากสิคิด เอ้า กูลืมบริกรรม ก็ว่าเด้ ลืมหายใจเด้ กลับขึ้นมาใหม่ มันไปประตูสองแล้ว แต่ว่าถอยหลังขึ้นมา ก้าวถอยหลังขึ้นมา พญาศิลป์สิเป็นประจำดอกแนวนี้ เห็นปะ เป็นหยังวุบวับมาหน่อยๆ หนึ่ง มืนตาเบิ่งโลด มันบ่ผ่าน กำลังสิเป็นเล็กน้อยนี่ ปึ๊บขึ้นมาโลด ย้าน จักย้านหยัง ปล่อยไปเลยตั๊ว ปล่อยไป ถ้าเฮาสู้ว่า ลมหายใจ คำบริกรรม ปีติหายไปแล้ว สิไปอีกแบบหนึ่ง ถ้าผู้มีนิมิตก็ไปเห็นนิมิตนั่นนั่นนี่นี่ เห็นนั่นเห็นนี่ เทวดาผี เห็นผี เห็นเทวดา เห็นหลายๆ อย่าง แล้วแต่มันสิไปดอก ถ้าผู้บ่ได้สนใจในนิมิตนั่นบัดนี้ ในนิมิตนั่นมันสิขึ้นไปอีกขั้นหนึ่งเลย เป็นขั้นสูงสุด ขั้นสูงสุดของสมาธิ คือความสงบมันเต็มที่ สงบจากอาการคิด มันสิมีแต่รู้ซื่อๆ ไป มันสิมีแต่รู้ แต่อยู่ในหั้นซื่อๆ บ่แม่นเด้ว่าบ่มีสติ เป็นผู้มีสติ รู้อยู่ทุกเมื่อคือเก่านั่นแหละ ทั้งรู้ รู้หยัง รู้ว่าง รู้มันบ่มีหยังซะก่อน คือเฮาเฉยเลย บ่ทันเดินปัญญาอันนี้ นะ สิไปอีกอันหนึ่ง ถ้าเฮาออกจากตัวนั้นมาแล้วเนี่ย เฮามาคิดพิจารณาเกี่ยวกับร่างกาย เกี่ยวกับสติปัฏฐานสี่น่ะ กายเวทนาจิตธรรมแล้ว มันสิคล่องขึ้น ใสขึ้น รู้เร็ว อันใดคิดว่าออก มันก็ออกเองของมันน่ะ ออกเอาเองดอก ของมันนี่ ขอให้มันผ่านตัวนี้ได้ซะก่อน ยายเตือนเคยผ่าน ยายเคยว่าแบบนี้ คาแต่คิดเนาะ มันบ่ไปดอก ความสงบเบื้องต้นแรกนี่มันก็สงบจากความอยากได้อยากดีอยากมีอยากเป็น สงบจากซังผู้นั้นเคียดผู้นี้แล้ว สงบจากความบ่อยากได้หยังแล้ว คืออยู่ในคำบริกรรม นี่คือความสงบอันแรกนี่ ที่เฮาบ่เข้าใจว่าสงบสูงสุดต้องบ่รู้หยังเลย มันบ่แม่นเด้ ต้องเพิบไปคือนอนหลับนี่ บ่ไปเป็นแบบนั้นเด้ บ่ได้เป็นแบบนั้น สงบแรกก็สงบจากการคิดสิ่งเหล่านี้เหล่านี้ หูก็ได้ยินเสียงนั่นเสียงนี้ จมูกก็ได้กลิ่นนั่นกลิ่นนี้ก็ได้ แต่ว่าบ่สนใจ คือบ่นำเข้ามาปรุงแต่งว่ามันแม่นหยัง มันเป็นอันหยัง สิขนลุกขนพองหยังก็แล้วแต่ ปีติหยังก็ซ่าง ก็มันก็รู้ บ่เอามาคิดหาซื่อมันดอก หาเหตุมัน บ่ได้มาหาเหตุหาผลมัน มันสิเป็นของมันไปเรื่อย มันสิค่อยขยับขึ้น ขยับขึ้น เป็นว่าชั้นหนึ่ง ชั้นสอง ชั้นสาม ชั้นสี่ เพิ่นเลยว่าฌานนั่นแหละ ฌานหนึ่ง สอง สาม สี่ เพ่ง เพ่งในอารมณ์เดียว จนกว่าว่ามันสิถิ่มไปเบิดเอง บัดสิมีตัวรู้อยู่ตัวหนึ่ง คือเฮานอนหลับ แต่ว่าหังรู้ บ่แม่นนอนหลับ อันนี้ นอนหลับหูเมื่อขึ้นมาเด้ มันจั่งมาคำนวณเวลาได้ อันนี้สิรู้อยู่ทางในตลอด รู้อยู่ในหั่นแหละ ทางบ่ทันได้ถึงขั้นว่าดับกิเลส อันนี้เรียกว่านิ่งอยู่ในอารมณ์เดียว เป็นเอกัคคตา เป็นผู้มีสติรู้อยู่ซื่อๆ อันนี้ รู้อยู่ รู้ในความว่าง ว่างแบบบ่ทันได้ว่างทั้งเบิดดอก คำว่าว่างแบบนี้ คำว่าว่างทั้งเบิดต้องอาศัยการคิดซะก่อน คิดพิจารณานั่นแหละ พิจารณาเข้าไป ลึกเข้า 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 มันสิถอนออกจากความรู้สึกเองดอก ความรู้สึกที่เฮาเคยซังผู้นั้น ฮักผู้นี้นั่นเอง สิบ่มีความรู้สึกตัวนี้ ถอนออก ถอนออก ต่อไปเนี่ย ถ้าผู้ใดว่างได้อีหลีแล้ว ความคิดก็เกิดขึ้นอยู่เสมอคือกัน แต่ว่าสิบ่มีอารมณ์ในสิ่งที่คิด แล้วก็คิดแต่สิ่งที่เป็นประโยชน์ มันสิคิดในอดีตก็ซ่าง สิคิดเห็นแต่โทษของมัน แล้วความสลดใจสังเวชใจเกิดขึ้น บางทีก็มีสะอึกสะอื้นคือกัน เป็นเอาเองดอกแนวมันนี่ บ่ได้ตั้งใจไห้ดอก มันเป็นเอาเอง แต่ว่าโลกเขาว่าไห้ ถ้าเห็นน้ำตาก็ว่าไห้โลด จั่งซั้น สำหรับผู้บ่เห็นหยัง ก็บ่ต้องไปตกใจว่าสิบ่ได้หยัง อันพวกเห็นนั่นล่ะ บางทีขึ้นอยู่กับความฉลาดของแต่ละไผแต่ละมันคือกัน สักแต่ว่ารู้ สักแต่ว่าเห็นไปแล้วก็แล้ว พวกฉลาด สิ่งที่เห็น เห็นจริง แต่เรื่องมันบ่จริง บ่นำเข้ามาเก็บเป็นอารมณ์นั่นเอง อารมณ์สองอย่างเท่านั้นแหละ พอใจกับบ่พอใจ อารมณ์เฉยๆ นี่หายากอยู่ ส่วนมากสิปรุงแต่งไปทางพอใจ ให้มันผ่านไปซะก่อน แนวผ่านอาการปีติ แล้วมันสิเข้าไปอีกมิติหนึ่งดอก แต่ละคน แต่ละคน ผ่านตัวนี้ยากๆ มันคาตื่น เนาะ ยายลม เจ้าผ่านแล้วตั๊ว เจ้าสิสนใจอิหยังกับแนวหมู่นี้ ว่าแต่นั่ง ฮะ นั่นแหละ จั่งซั้นแหละ ให้มันไปจั่งซั้นล่ะ นั่น ดีๆ โลด เห็นบ่นั่น ติดแล้ว เห็นแล้ว บัดมื้อใหม่มาก็อยากเป็นแบบนี้เด้ บัดนี้ อันนี้ล่ะเขาเอิ้นติดนั่นน่ะ มันบ่คิดดอก แต่มันสงบแล้วนั่นแหละ มันสงบไป บ่อยากออก บ่คิดอะพร้อม นั่นแหละ เป็นจั่งซั้นแหละ บัดนี้เสียดายเด้ บัดนี้ เฮ้ย ถ้าออกเร็วแท้ คือหากันนั่งเมื่อกี้ ว่าเด้ เห็นบ่ เอ้า ก็จั่งซั้นอีหลีตั๊ว ติดเด้นั่นน่ะ บัดนี้มื้อใหม่มา จากกูสิเฮ็ดให้มันได้คือมื้อวานนี้ นั่นแหละ เลยบ่ได้ ถ้าผู้ใดคิดบ่ได้ ก็คือเป็นเอาในปัจจุบัน ฟังเพิ่นเทศน์ไป ฟังไป ฟังไป เพิ่นบอกสมาทานก็ทานไป บัดนี้ก็เข้าสู่ จับลมหายใจ พุทโธเข้าออก ก็บ่ต้องไปคิดหวังผลว่าอยากให้มันคือมื้อวาน อยากว่า เอาอยู่ส่ำนี้มันจะเป็นเอาเองดอก ก็จั่งซั้นนั่นแหละ นี่แหละเอิ้นว่าติดนี่ มันเลยบ่สงบ สงบได้จั่งใด มันคาคิดจากคือมื้อวานนี่ เฮ้ย มันคือบ่เป็นนอนี่ สูนซ้ำ เนาะ อยากลุกหนีเด้บัดนี้ นั่งกะโดนโดน เนาะ แต่ถ้ามันบ่เป็นอาการนี่แล้ว โอ้ย จั่งใดสิพาเซาเด้บัดนี้เนาะ มันออกไปทางพุ้นเด้ นี่แหละ เพราะว่าเพิ่นนี่เอิ้นว่าติดความสงบ อยากให้มันเป็นคือเก่า คือมื้อวานนี้ นั่นบ่ทันได้เข้าใจ บ่ทันได้รู้ทัน บ่ทันได้รู้ทันอารมณ์ อารมณ์ความพอใจของเจ้า คือพอใจตัวนั้นซื่อๆ หนึ่งเด้ ตัวสงบนั่นแหละ ตัวอยากเป็นคือมื้อนี้นานะ อยาก บาดนี้มื้อใหม่มาก็อยากเป็นคือมื้อวานนี่นานี่ เลยคาอยากเป็นคือ เห็นล่ะ เพิ่นเรียกว่า บ่ต้องไปอยาก ยังว่า เฮ็ดไป มันสิเป็นก็คือมัน เวลามันเป็นเผลอไปเองดอกนะ นี่แหละเผลอไปเอง บัดมื้อใหม่มามันบ่เผลอที่มันสิจ้องเอาใส่ แต่ว่าอยากสงบแบบนั้นแบบนั้น พุทโธก็พุทโธ ลมก็ลม แต่ความคิดอันหนึ่งมันก็ว่าคือนั่นเป็นคือมื้อนั้นแท้เลยเนาะ มันจื่อเอาอาการนั้น เฮ็ดไปเรื่อยๆ เวลามันเป็น มันเป็นเอาเองดอก เวลาเราไปหดต้นไม้จังซี่ หดต้นไม้ เฮ็ดฮั้วเฮ็ดสวนหยังก็แล้วแต่ ความสงบมันมีอยู่ในหั่นเด้ ความสงบมันมีอยู่ในความคิดนั่นเด้ จักว่าล่ะ นี่ซะ ฝึกตัวนี้ให้มันไปซะก่อน มันผ่านจุดนี้ซะก่อน บ่ทันได้ถึงขั้นนั้นดอก ถึงมีความสงบในสิ่งที่คิดนั่น มันคนละเรื่องกัน บ่ได้ปรุงแต่งในความอยากได้ อยากมี อยากดี อยากเป็นหยังเด้ มีตั้งแต่เห็นไปตามแล้วสลดใจเกี่ยวกับเรื่องราวต่างๆ ที่เกิดขึ้น แบบนั้นแบบนี้ เป็นจังซั่นจังซี่ ผู้นี้เป็นแบบนั้นแบบนั้น เนี่ย เกิดความสลดใจ เป็นสลดสังเวชเด้ มันคนละเรื่องกันเด้ บ่ได้มีความพอใจหรือบ่พอใจกับบุคคลผู้ใดดอก แต่มันเห็นไป เห็นไปจังซี่ เห็นนี่เห็นในจิตนี่แหละ บางทีมันก็เป็นภาพให้เห็นซะด้วยซ้ำไป บ่ได้ว่าได้เห็นโดยการผุดขึ้นมาจากความคิดเอาเอง มันบ่ได้นึก มันบ่ได้นึกขึ้นมาให้มันเป็นเด้ มันเป็นขึ้นมาเอาเอง จักว่า อันนี้แหละที่พวกเฮาบ่ทันได้เข้าใจ มันคิดขึ้นมาเอาเองก็มี แล้วเฮาก็เบิ่งมันเด้ เทิงอดีต เทิงอิหยังต่างๆ มันเป็นขึ้นมานี่ บ่ได้ไปคิดพ้อจักเม็ด ผุดขึ้นมาปุ๊บ เฮาก็รู้เลย ตัวนี้เฮ็ดผิด เฮ็ดถูกแบบนั้นแบบนี้ โอ้ย น่าสงสาร สลดใจแบบนั้นแบบนี้ มันก็ไปจังซี่ แต่ว่ามันบ่ได้มีความยินดีพอใจอิหยัง มีแต่เบิ่งด้วยความสลดใจซื่อๆ ฮอดหม่องไห้มันก็ไห้คือกันนั่นแหละ มันนั่งไห้ยากเติบอยู่เด้ ข้อยหั่น มันทั้งมีบาดมันทะลงเข้าคักๆ หลวงตา แต่คิดถึงหลวงตา ไห้อยู่อันนี้ แต่ว่ามันต้องเป็นเอาเอง บ่ได้แม่นคิดขึ้นมา บ่แม่นตั้งใจคิด คือว่าเฮาบริกรรมไปอยู่ดีๆ นี่ ข้อยบ่ได้ถิ่มคือกันเด้ คำบริกรรม พุทโธไปคือกันนี่แหละ ถ้ามันผุดขึ้นมานี่ก็เบิ่งเลยบัดนี้ รู้ในสิ่งที่คิดนั่นแหละ ถึงหม่องมันสลดสังเวชใจ มันก็เป็นของมันสะอื้นคือกัน ลักษณะนี้ บ่กี่คนดอก ไปนึกถึงบุญคุณ ไปนึกถึงบุญคุณย่าจังซี่ บัดมันสิเป็นมันก็เป็น ถึงพ่อใหญ่ บัดเป็นก็เป็น นึกถึงพ่อ มันหนาว หนาวปีนั้น หนาว อันนี้นี่คิดขึ้นมานี่ เห็นคิดขึ้นมา บ่แม่นเป็นเองเด้นี่ มันไปจำได้แล้วคิดขึ้นมา หนาว แต่ว่าบ่พากันบ่มีแนวกิน เพิ่นลงไปงมปลาแล้วนะ มาคิดเบิ่งแล้ว โอ้ย คนสิสละเพื่อลูกนี่บ่แม่นธรรมดาเด้นะ หนาวคัก ตั้งแต่กี้มันบ่ได้แล้วข้าวเร็วปานนี้เด้ ปีใหม่พุ้น มันยังหนาวอยู่แม่นบ่ เขาเจ้าลงงมปลาได้เสยน่ะ เพื่อสิให้ลูกได้มีแนวกินนี่นะ แล้วพอไปคิดถึงนี่ก็กึกคือกันน่ะนะ นี่คิดถึงพ่อ แล้วก็อันนี้ ป๊าด หนาวคักอีหลี บ่ธรรมดา ลงงมปลามาให้ลูกได้กิน นี่มันไปสลดใจในหลายๆ อย่าง อันนี้คือ อันนี้ก็คิดขึ้นมาเว้าให้พวกเจ้าฟัง แต่ว่าตอนมันเป็นมันบ่ได้คิดเอาเอง มันบ่ได้ตั้งใจคิด มันผุดขึ้นมาให้รู้ เนี่ย คนละอันกัน แต่ว่าสิเป็นสะอึกสะอื้นมากที่สุดนี่ พระพุทธเจ้า เวลาผุดขึ้นมาหม่องหั่นหม่องหั่นปุ๊บนี่เป็นโลด อ่อนกว่าหมู่หม่องนี้ หม่องนี้สิยอมกว่าหมู่ เพิ่นสิปลงอายุสังขารจังซี่ก็เอาแล้ว ทางนี้เป็นแล้ว จุกขึ้นมาในคอแล้ว อึกขึ้นมาโลด แล้วก็เหลือตนพระอานนท์ พระอานนท์ตอนแต่เก่าเคยพับผ้าพับแพร เคยซักผ้าซักแพร เคยล้างบาตร เคยเช็ดมือเช็ดตีนพุทธเจ้าจังซี่ ก็กึกขึ้นมาอีก เบิ่งความรู้สึกของเพิ่นนะ เพิ่นคือสิโดดเดี่ยวอ้างว้าง ตอนพุทธเจ้าตายแล้วนั่นล่ะ อยู่ผู้เดียวเวิ้งว้างหั่นน่ะ กึกขึ้นมาอีกจังซี่ พระโมคคัลลา ถืกเขาฆ่าจังซี่ก็เป็น กึกขึ้นมาคือกัน แต่จังซี่เนี่ยมันเป็นแบบอ่อนๆ แต่จังซี่ แต่อื่นๆ บ่อ่อนดอก ใจอ่อน แต่อันนี้ มันพระพุทธเจ้า พวกพญามารสิมารุมจังซี่ พวกเทวดาหนีนี่ สูนขึ้น สูนพวกนั้น แต่ว่าเหลือตนพระพุทธเจ้าเลย จักสิเอาอันใดไห้ จักสิเอาอันใดหัวกันแน่ เป็นอันนี้ มันเป็นเอาเอง บ่ได้คิดขึ้นมา ข้อยก็ภาวนาไปของข้อย ก็รดน้ำต้นไม้ไป นั่นนี่ไปเลย บัดสิเป็นก็เป็นขึ้นมาโลด ก็ทางร่างกายทำงานไปเด้ ทางจิตก็เบิ่งไปคือกัน เบิ่งไปเป็นภาพเด้ อันนี้เป็นภาพเด้ ตอนที่พญามารแหวกแผ่นดินปึ้งปังตึ้มตั้มขึ้นมาเนี่ย อุ้ย เป็นตาย้านคือหยัง ลมฝุ่นทรายขึ้นมาก่อน ต่อมาก็กลายเป็นไฟ เป็นหอกดาบหลาวแหลม พุ่ง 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 พุ่งเข้ามา เนี่ย โดยกำลังของเพิ่น บุญของเพิ่นรักษาเพิ่นเอง คือเป็นวงกลมใหญ่ๆดอก จัก 16 วาพุ้นล่ะเด้อ อ้อมเพิ่นไว้ สัตว์หยังมาก็ซ่าง มาถืกวงกลมอันนั้น กลายเป็นดอกไม้ร่วงลง ร่วงลงเต็มขึ้น จนว่าเป็นคือเครื่องบูชาขึ้นแท่นเพิ่น แท่นเพิ่นสูงอยู่เด้ บ่ได้ต่ำเด้ นายโสตถิพราหมณ์เป็นผู้เอาหญ้าคาแปดกำมาถวายนั่น แท่นสูงขึ้นเอาเองดอก ขนาดนั้นดอกไม้สูงขึ้น สูงขึ้น จนเพียงขา เวลาเบิ่งไป แล้วพญามารมิตร ปรนิมลงมาเถียงกันกับเพิ่นบัดนี้ สู้อิหยังก็บ่ได้ เถียงกัน เพิ่นคิดว่าคำเว้านี่สู้ทางปัญญา จั่งซี้ ว่า แท่นบัลลังก์นี่บ่ได้สมควรแก่ท่านสิทธัตถะ จะออกไปเสียนะ ฤทธิ์เดชกำลังก็บ่มี บ่มี แท่นกำลังนี่ เฮาเป็นผู้สร้างมา พญามารมันว่า เฮาเป็นผู้สร้างมาแท้ๆ จั่งซี้ ถ้าบ่เชื่อให้ถาม มีสักขีพยาน ก็มันก็เอาลูกน้องเจ้าของตัวยกมือขึ้นเนาะ ของเพิ่นผู้เดียวแหม บัดนี้ อันเทวดานั่นก็เปิดหน้าต่างแง้มเบิ่งหน่อยๆ แล้วก็เอามือเบิ่งจั่งซี้ ไผสิสู้กันแน่นะ มันสูนให้พวกนี้อีก จักสิเป็นจั่งใด ทั้งเดือดโทษเบิ่นทั้งสูน สูนมันเป็นความอันนั้นซื่อดอก บ่แม่นสูนอีหลีดอก พญามารก็รู้อยู่ว่าลาวเป็นไผ ลาวก็สิไปเป็นพระพุทธเจ้าผู้หนึ่งคือกัน แต่ว่าช่วงนั้นก็ลาวหลงผิด ลาวย้านพระพุทธเจ้าโคดมเทศนาสอนเอาคนไปนิพพานเบิด ลาวเลยมาก่อกวนซื่อๆดอก บ่ได้แม่นคู่อาฆาต คู่อาฆาตคือเทวทัต คู่อาฆาตเป็นตัวนั้นต่างหาก ตัวอยู่ในนรกเดี๋ยวนี้แหละ พญามารแค่ก่อกวน ย้านกูได้ดีบ่ สมัยเพิ่นเกิดเป็นคนเกี่ยวหญ้า เลี้ยงม้า เลี้ยงม้า เกี่ยวหญ้าได้ผู้ละ 2 สอบ พระปัจเจกเลยอยากได้หญ้า สิเอาไปมุงบังนั่นแหละ ก็เลยเอาของเจ้าของถวายพระปัจเจกไป บัดนี้หมู่ออกมาจากไปถ่าย ออกมา เอ้า สอบหญ้าโตไปไสเฮ้ย ถามกัน โอ้ เมื่อกี้มีพระปัจเจกมา เพิ่นอยากได้หญ้า เฮาเลยเอาของเฮาถวาย เอ้า เจ้าคือบ่เอาของเฮาถวายนำจั่งซั้นจั่งซี้ ก็เคียดให้กันตัวบัดนี้ ของลาวก็ขึ้นชื่อว่าเพิ่นสิไปลักไปล่วงเอาของผู้อื่น เพิ่นบ่เฮ็ด อันบอกความคิดของเพิ่นนะ แล้วว่ามึงย้านกูได้ดีบ่ ถ้ามึงได้ มึงเฮ็ดหยังขึ้น กูสิกวนมึงตลอดล่ะ กูบ่ให้มึงได้ดีดอก นั่นแหละ คำอาฆาต มันเลยเป็นมาอีหลี จนพระเฒ่าตรัสรู้พี้ เป็นจั่งซั้น นี่แหละจะว่า เวลามันเป็น ข้อยก็สิเป็นจั่งซี้ ข้อยก็ภาวนาของข้อยคือกัน ข้อยบ่ถิ่มพุทโธจักเทื่อดอก เว้ากับพวกเจ้าก็เว้าไป ข้อยจับภาพไว้ จับภาพไว้นี่คือภาพพระเด้ ภาพพระ จั่งซั้น เวลาอยู่ผู้เดียวข้อยก็ไปของข้อย ข้อยก็ภาวนาไปของข้อย บัดว่ามันสิเป็น มันคงเป็นขึ้นมาเอาเองโลด บ่ได้คิดให้มันเป็น นี่คือความต่างเด้อ แต่ถ้าจำได้แล้วนำมาเว้าเพื่อเป็นคติอีกอย่างหนึ่งต่างหาก อันนี้คือคิดขึ้นมาเอา อันนั้นบ่ได้คิด เป็นเอง คนละอย่างกันอยู่ ปฏิเป็นโลด เฮาก็เบิ่งไป รู้ไป รู้ไป สะเทือนใจไปจั่งซี้ พุทธเจ้าองค์นั้น องค์นั้น องค์นั้น ข้อยก็เป็นเด้ องค์นั้นไล่มาเรื่อยๆ เรื่อยๆ จั่งซี้เป็น พุทธเจ้า พระนามสิว่าจั่งซั้น พระนามสิว่าจั่งซี้ ขึ้นมา คือมื้อนี้แหละ อยากเว้าเรื่องพระนางสุรัตถะก็เว้า มันเป็นจั่งใดซั่น มันคือเว้าขึ้นมาบุ มันมีแนวกระทบ มันเลยกระเทือนขึ้นมา เลยเว้าเรื่องพระปทุมมุตตะสัมมาสัมพุทธเจ้า แล้วก็เลยไปหาพระสุมังคละอีก แล้วแต่มันสิขึ้นมาดอก ที่จริงหลายกว่านี้อีก ถ้าขึ้นมาองค์ใดก็เว้าองค์นั่นแหละ เว้าไปตามเห็นนั่นแหละ เห็นนี่เป็นทั้งภาพเด้ เบิดทุกอย่างในเรื่องราว คือเฮาเบิ่งโทรทัศน์ มันหังบ่เป็นจอเด้ มันเป็นบักใหญ่เต็มเลย มันเป็นบักใหญ่เต็มที่คือเฮาอยู่ในหั่นน่ะ คือเฮาอยู่ในเรื่องราวนั่นโลด จะเป็นจั่งซี้ เวลามันเป็นแบบนั้น ข้อยก็เว้าไปตามที่เห็นได้เลยบัดนี้ เว้าไปหั่น เวลาอยากเว้าเรื่องสวรรค์ก็เว้า อยู่สวรรค์นี่ ผู้หญิงหรือผู้ชายหลายกว่ากัน เจ้าว่า ในเมืองสวรรค์ เอ้า ผู้หญิงหรือผู้ชายหลายกว่ากัน พระยาศิลป์ เจ้าว่าผู้หญิงหรือผู้ชายหลายในสวรรค์ เจ้าบ่หาแต่เบิ่งสวรรค์ดอก สวรรค์มนุษย์เฮาเดี๋ยวนี้นี่ เจ้านับเอามีจักคนนี่ แบบนี้แหละ มีผู้ชายจักคนนี่ สี่ห้าคน นอกนั้นผู้หญิงอีกเต็ม เอาเทวดาผู้ใดตายไป ผู้ก็ว่ามีนางฟ้านางสวรรค์เป็นหุ้มล้อมบริวาร 1,500 มั่ง 10,000 มั่ง 100,000 มั่งแหม เนาะ ก็เป็นจั่งซั้นแหล้ว บ่อยากเป็นหนึ่งในหั่นบ่เนาะ อยากเป็นบ่ยายเล็ก อยากเป็นก็เฮ็ดเอาเองเด้ หรือสิให้เขาห่อกระดูกมาใส่ภาพพระเอาไว้นี่บ่แม่นเด้ กำหนดเอาเองเด้ ทุกสิ่งทุกอย่างขึ้นอยู่ที่เฮา เฮาเป็นผู้กำหนดเอง บ่มีผู้ใดมากำหนดให้เฮาได้ แต่ มันผู้หญิงตายไปก็สิไปเป็นเทวดาผู้ชายกัน พวกจิตใจสิเป็นผู้ชาย เป็นผู้ชายเลย พวกจิตใจสิเป็นคนที่มีความซื่อสัตย์และเด็ดเดี่ยว กับเนื่องด้วยอธิษฐานเพื่อให้เป็นก็มี ที่ทำบุญหยังก็แล้วแต่ คือจั่งไอ้แม่พระพุทธเจ้าเฮานี่ พระนางสิริมหามายา ตอนนี้เป็นเทพบุตรเด้ บ่ได้เป็นพระนางสิริมหามายาเด้ เป็นเทพบุตร มีบริวารเป็นรอบล้อม 3 ล้าน นั่นแล้วจั่งซั้นแล้ว ก็เป็นจั่งซั้นแล้ว เทวดาพวกผู้หญิงนี่เกิดขึ้นได้จั่งใด บางประเภท ก็คือขึ้นด้วยบุญกรรมกระทำร่วมกัน อธิษฐานไปหากัน แต่ว่าส่วนมากคือเกิดขึ้นโดยบุญของเจ้าของเอง เป็นของนิรมิตขึ้น คือมันเป็นเองของมัน คือจั่งเทวดาเฒ่าทองขี้เหล้านั่นแหละ มีนางฟ้าเป็นบริวารตั้ง 1,500 มันไปสร้างไว้แต่ยามใด มันคือสิมีมาหลายแท้เนาะ นั่นแหล้ว ถ้าเกิดใหญ่ขึ้นมา พอรู้จักความสแตกเหล้า พอเป็นเหล้า ว่าตายไปแล้วจั่งใดจั่งมีนางฟ้า นั่นเกิดขึ้นด้วยบุญอันเป็นบุญญาฤทธิ์นั่นเอง เกิดขึ้นด้วยแบบนั้นเอง บ่แม่นตัวจิตตัววิญญาณดับ พวกส่วนมากตัวจิตตัววิญญาณน่ะ ที่คนทำหรืออธิษฐานไป ก็คือเมียพระอินทร์นั่นแหละ มีสี่ก็สี่ มีหลายกว่าพวกบริวารเหล่าอื่นนั่นติ โอ้ย หลายคัก ว่าจั่งว่า โอ้ย บางทีพระโมคคัลลาเพิ่นขึ้นไปเยี่ยมจั่งซี้ กำลังมอมเมาอยู่ในกามารมณ์ เรียกว่า โอ้ ด้วยบุญของพระโมคคัลลาขึ้นไปเนาะ ก็เฮ็ดให้ เอ้ย กูคือเป็นฮ้อนๆ จั่งซี้เนาะ ออกมา เอ้า พระโมคคัลลามาตัวนี้ จั่งซี้ก็มาถาม พระคุณเจ้ามีเรื่องหยังน้อเนี่ย ทำท่า ที่จริงมันเสียดายนำอีนางใหม่พุ้น อีเทวดาเกิดใหม่พุ้น มื้อนี้โยมบ่ว่างว่า เพิ่นก็เอานิ้วโป้งตีนต๊อกใส่เวชยันตปราสาท สะเทือนลืมบับหมุนมันตกใจอย่างใหญ่เห็นตัวว่านี่ เพิ่นว่าเพิ่นสิบ่รู้นะ ว่าหยัง เมาอารมณ์เสพกามนั่นเอง คำว่าเสพกามนี่ผู้ใดเว้าเจ้าว่าเอา พระพุทธเจ้า พวกเจ้าว่าเพิ่นบ่เว้าลามกติ เพิ่นฮั่งเว้าดุ ข้อยสิแปลภาษาไทยจักมื้ออยู่ดอก คนหลายๆ ก่อน มันคนหน่อยมันบ่ม่วนว่ะ พระเยซูก็ว่า ตายไปอยู่สวรรค์ชั้นดาวดึงส์ บ่ต่ำกว่า 1,500 เด้ เมียน้อย เมียใหญ่หมู่นั่นแหละ บริวารนั่น แต่ว่าอย่าเอาไปนำเด้อโตนั้น มันสิไปขวางอยู่หั่น ขี้ร้ายปานนี้อย่าเอาไปนำเด้ ไปก็เจ้าของโลด มันสิมีขึ้นมาเอาเองดอก ด้วยบุญญาฤทธิ์ขึ้นมาเอาเอง อย่างต่ำเด้นั่น ผู้ขึ้นไปจั่งซั้นเป็น 1,500 เด้ อย่างหลาย เจ้าเฮ็ดบุญอิหยังไว้ บ่ได้อธิษฐานอิหยังไว้ บ่ได้กำหนดการใส่ไว้ มันสิเป็นอันนั้นแหละ มาให้นั่นน่ะ เป็นหมื่น เป็นแสน เป็นล้าน สิธรรมดาบ่ เป็นเอาเองพวกนี้ เพราะเขาบ่ได้คือคนเด้ เขามีกำลังมาก จักบ่ เอาอยู่หั่นละเบิด เบิดเว้น บางพวกก็เอาจนว่าเจ้าของลงนรก จักบ่ มันเริ่มกินอาหาร มันมีเหตุเด้ เวลาเขาสิจุติหั่นน่ะ เทวดานี่สูนบ่ได้เด้อ โมโหโกรธบ่ได้ ลงนรกเลย โกรธปุ๊บไหม้ลงเลย เพราะว่ามันเป็นตัวจิตแล้ว เป็นตัวจิตตัววิญญาณแล้ว เป็นของโปร่งแสงแล้ว บางพวก บางองค์เพิ่นก็เอิ้นพวกอทิสมานกายมั่ง บางทีกายทิพย์มั่ง แล้วแต่สิว่าไป มันทิพย์แล้ว สูนปุ๊บลงนรก สอง เริ่มกินอาหาร อันนี้แหละ อันนั้นกำลังมัวเมามัน เจ้าระวังไว้เลย ยายศิลป์เด้อ มันมีเวลาของมันอยู่เด้ เฝ้ามากินอาหารซะก่อน จั่งไปเอาต่อ เด้อ โอ้ มันถึงเวลาอาหารแล้ว ตัวนี้ก็นึกๆ มันก็อิ่มดอก ก็ของเฮ็ดไว้แล้วเนาะ ของทิพย์ เป็นจั่งซั้น นั่นแหละ มันมีวิธีจุติของเขาเจ้าอยู่ดอก สูนบ่ได้ ก็สูนลงเลย แล้วก็เหตุแห่งการเบิดอายุ อันนี้ก็จุติ จั่งซั้น เหตุแห่งการเบิดอายุ สามอย่างนี่แหละ เริ่มกินอาหาร โกรธ แล้วก็หมดอายุ หมดอายุบุญของเจ้าของก็ลงมาเกิดใหม่ ส่วนมากไปนรก จะต้องฮอด ไห้แล้วทีเดียวนี่ โอ้ย ให้แต่คิดพ้อบ่ คือเว้าแต่ตอนแรกพุ้น มาไห้ย้อนหลังสิ นั่นแหละ ทุกอย่างเฮาเป็นคนกำหนดเอง ทุกคนมาแล้ว ชินแล้ว ลึงแล้ว ก็แฮ่งเฮ็ดตามที่เจ้าของชิน เจ้าของลึงนั่นแหละ เอา พอเมือ